พี่น้องเนาะ ผู้ที่กำลังอยากเริ่มปลูกถั่วงอกเนาะ แต่บ่ฮู้จักว่าจะเฮ็ดโฮมเฮือนลักษณะแบบใด สำหรับมื้อนี้แม่ใหญ่เบสจะเอาแบบประหยัดงบที่สุดให้พี่น้องได้เบิ่งเนาะ สำหรับผู้ใดที่แบบมีความพร้อมว่าซั่นซะ หรือผู้ใดที่มีสถานที่เหมาะอยู่แล้ว ก็สามารถนำเอาวิธีการของแม่ใหญ่เบสเนี่ยไปเป็นแนวทางได้ มา เอาเบิ่งกันเลยพี่น้อง ขนาดโฮมเฮือนของเฮาเนาะ อันนี้คือเฉพาะโฮมปลูกของเฮาน่ะ 4 เมตรคูณ 5 เมตรพี่น้อง 4 คูณ 5 เมตรขนาดเดินนี่เนาะ ระบบไฟเฮาก็เดินทาง อันนี้คือจะเป็นโฮงอันบ่อนเก็บเครื่องเก่าเฮาสมัยตะกี้อะนะ เฮาก็เลยเห็นมันเหมาะก็เลยเอามาปลูกถั่วงอกว่าซั่นซะ ไฟเฮาก็เดินมา แล้วก็มามีตู้คอนโทรลอยู่นี่เนาะ มาเบิ่งด้านในเลย ได้เวลาเหมาะพี่น้อง เขากำลังให้น้ำเลยตอนนี้เนาะ อันนี้จะเป็นถั่วงอกที่เราเตรียมจะออกไปย่างก่อนจ้ะ ด้านในโฮมเฮือนก็จะประมาณนี้เลย มา เดี๋ยวกลับไปกันแป๊บนึง การปลูกถั่วงอกของเราก็จะเป็นการปลูกด้วยน้ำเด้อพี่น้อง เราก็จะถอกในถั่วลงนี้เนาะ ฮอดเวลาเขาก็จะหดน้ำเองโดยอัตโนมัติ เราบ่ได้มายุ่งหยัง บ่ได้มาจุกจิกกับเขาพี่น้อง อันนี้จะเป็นถั่วงอกที่พร้อมจะเอาออกเด้อพี่น้องเด้อ นี่ถั่วงอกก็จะประมาณนี้เลย และอีกชุดหนึ่งจะเป็นถั่วงอกที่เขาปลูกมื้อวันอังคาร นี่ วันอังคารกับมื้อนี้วันพุธพฤหัสกับประมาณ 2 คืน นี่เด้พี่น้อง ประมาณนี้ ถั่วงอกก็จะคือ เขาจะถอกลงไป เขาก็จะดันขึ้นมา ดันขึ้นมาก็จนเต็มถังประมาณนี้แหละ นี่ แบบนี้เลยนี่ พี่น้องมั่นใจได้เลยเนาะ ถ้าซื้อสินค้าจากทางรัชนนท์ฟาร์มของเฮาเนี่ย ทางเฮานี่มีการเซฟให้ลูกค้า ก็คือใส่ถุงข้างในแบบนี้ให้พี่น้องเลย ซึ่งบ่มีร้านทั่วร้านใดที่เฮ็ดแบบนี้พี่น้อง อันนี้สบายใจได้เลยเนาะ เฮาจะมีการเซฟให้ลูกค้าแบบนี้ไป หน้านี้เป็นหน้าฝนพี่น้อง ด้านนอกเฮาจะซ้อนถุงแบบนี้ให้เลย ส่วนด้านนอกก็จะมีกระสอบแบบนี้เด้อพี่น้อง ซ้อนไปให้อีก กันถุงแตกถุงขาด กันการแตก แล้วก็การเกาะพี่น้อง พี่น้องสบายใจได้เลยเนาะ สั่งสินค้าจากรัชนนท์ฟาร์มของเฮาเนี่ย ดูแลตั้งแต่การส่ง บ่ว่าจะเป็นขนส่งมีไซ อนุสิทธิ์ เฮาก็จะเฮ็ดแบบนี้ให้พี่น้อง รุ่งอรุณเฮาก็จัดส่งเช่นเดียวกันพี่น้อง นี่ ขอบใจออเดอร์ จุกๆ มื้อนี้เนาะ ก็จะมีทั้งในถั่ว แล้วก็จะมีอุปกรณ์พร้อมพี่น้อง ปัจจัยการผลิต ขอบใจพี่น้องทางบ้านที่เชื่อมั่นรัชนนท์ฟาร์มของเฮา ให้ส่งปัจจัยการผลิตเกี่ยวกับการปลูกถั่วงอกพี่น้องบ้านเฮา ขอบใจหลายๆ เด้อ ส่วนไส้ถั่วงอกเนาะ ก็คือแล้วแต่ตลาดของพี่น้องเลยว่าต้องการประมาณใดว่าซั่นซะเนาะ แล้วก็โฮงเฮือนก็จะประมาณนี้แหละพี่น้อง นี่ อันนี้เขาก็จะเป็นถังตู้เย็นเก่าที่เขานำมาประยุกต์ใส่กับโฮงเฮือนของเขาว่าซั่นซะ เป็นจั่งใดพี่น้อง พอเป็นแนวทางได้บ่ สำหรับผู้ใดที่แบบต้องการอยากปลูกถั่วงอกแบบเริ่มต้นว่าซั่นซะ พื้นที่ที่เหมาะก็คือบนเฮือนครัว หรือว่าข้างบ้านก็ได้พี่น้อง บ่อนที่ว่าแดดบ่ส่องเนาะ เป็นหยังต้องใส่สีดำหรือสีเขียวนี่ คือทางข้างนอกเขาจะเป็นสีดำเด้อพี่น้องเด้อ เพื่อบ่ให้แสงเขาเข้าเนาะ ให้ดีต้องมีหลังคาว่าซั่นซะ หลังคาก็แบบใดก็ได้ ที่แบบเฮาแบบบ่ให้มันมีแสงนั่นแหละเนาะพี่น้องเนาะ แล้วก็อ้อมด้วยสแลนดำ